이쪽이 안심이고요. 네. 이쪽이 등심이에요. 네. 뼈가 이렇게 휘어져 있으니까 자를 수도 있으니까. 네네네, 알겠습니다. 맛있게 드세요. 네, 고맙습니다. 맛있겠다. 저 모짜렐라 치즈. 올리브 오일이랑요. 허니 머스타드. 네. 카페 알바생이 그래놀라바 줬어요. 득템. 야 나는 뭘 안 만났잖아 그 전에. 설마 나는 그 오빠가 그 사람인가? 아니 그 동대문에서 일하시는 분. 아니야 동갑이잖아. 그러니까 얼굴 늙어 보여서. 아니 그건 알지. 근데 나 오빠랑 나왔어. 그거 알지. 제일 아는 게 있으면 좋지. 짬마는 거안 마셔? 짬마는 마셔. 그러네. 아니 나 오늘 그것도 하죠. 꿀주야 이게. 아니야. 꿀주 아니잖아. 비율이 다. 저희 젓가락 하나만 주세요. 꿀주는 소주 잔에다가 하는 거 아니야? 나 소주 잔에다 했잖아. 아니 이게 맥주 잔이잖아. 진짜 먼저 하고 3만 원 원금하는 거. 야 너무 맛있겠다 이거. 며칠 전에 산 장미
시들시들해져서 그냥 물 빼고 말리려고 꽂아놨어요. 이거는 백포도 주스예요. 제가 주스를 진짜 잘 안 먹는데 그때 친구 집에서 먹었을 때 엄청 달지도 않고 괜찮아서 또 이번에 사봤어요. 맛있어. 이 정도는 괜찮고. 피자. 엄청 타진 않은 것 같아. 뜨거워. 오, 맛있겠다. 너무 맛있겠다. 불안한 남녀 주인공이 이제 곧 연애를 시작하는 날도 한쪽이 다른 한쪽에 고백을 한다. 너무 맛있어. 그 고메 피자랑 잭슨 피자랑 비교를 했을 때 일단 확실히 이 재료들이 좀 더 고급진 맛이 나요. 고기도 그렇고 치즈도 그렇고 진짜 맛있어. 사진은 잘 안 찍고 영상을 찍고. 이거 이쁘다. 그래서 하고 있어. 맛있겠다 정말. 너 생각하는 게 뭐였어?